다녀오시는 항해사니까. 아빠가 오실 때는 멀리서 백고동 소리가 먼저 들려야 돼. 이것도 아니야. 실은 아빠가 요번에는 비행기를 타고 오신댔어. 옛날에는 여름만 되면 아빠랑 엄마랑 개울가에 텐트 치고 하늘의 별도 보고 개구리 소리도 듣곤 했는데. 야, 정말 멋있다. 난 개구리라고 했는데 왜 두꺼비 소리야? 그래, 이게 개구리지. 아침이면 새소리가 얼마나 아름다운지. 그러다가 가을밤이 되면 귀뚜라미가 오잖아. 친구들하고 동물원에 가면 호박이 떼를 지어서 막 춤을 추고 울고, 갑자기 하늘이 어두워지면서 비가 오면 하늘에서는 번개가 치고 천둥 소리는 또 얼마나 무서운지. 아, 그러고 보니까 비 오는 소리도 듣고 싶다. 비가 오는 날이면 기차를 타고 천천히 흘러내리는 빗방울을 바라보면서 하염없이 어디론가 가보고 싶었어. 기차가 은하철도 999처럼 하늘로 날아올라서 저 멀리까지 가면 거기가 바로 디즈니랜드야. 거기 내리면 도널드 덕이 꽥꽥거리면서 악수를 하자고 그래. 기분이 좋아지면 도널드 덕이 노래를 불러. 멀리 하늘로 울려 퍼지면 근처에 있던 까마귀들이 다 달려오는 거야. 그뿐이 아니야. 강에 있던 물새들도 날아와서 소리를 내고, 아프리카의 울긋불긋한 새도 날아와서 같이 울고, 아참, 아프리카에서는 타잔도 같이 와서 소리를 내는 거야. 그러면 스위스 알프스 산의 메아리들이 달려와서 반갑다고 인사를 하지. 알프스 산은 하얗게 눈으로 덮여있지만 산 밑에는 초록빛 풀이 가득한 목장이 있어. 거기 가면 엄마 소하고 송아지들이 서로 부르는 소리를 들을 수가 있어. 그게 메아리가 돼서 그러는데 그 소리를 듣고 춤을 추면 방울소리가 바람을 타고 멀리